ఏమంటున్నావు? ఇదేం కర్రీ? ఇదేం కర్రీ? చికెన్. చికెన్ లేమండినా చికెన్ చికెనేనా? మంచిగా మంచిగా. నాకు ఎత్తావా యువాన్ చికెన్? ఫిష్ ఎత్తావా? ఫిషా? మరి ఫ్రై చేయి, మంచి చేయి. ఫిష్ మంచి ఫ్రై చేయి. యువా ఫిష్ ఫ్రై ఎత్తావా? ఫిష్ ఫ్రై మంచి కలుపు. అది మాడిపోతుంది. మాడిపోతుంది. బంజీ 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 బంజీ. అయిందా? అది పెట్టు, అది పెట్టు. కడాయి పెట్టు, కడాయి. కడాయి ఎక్కడుంది? అది మటన్ కర్రీ. పొంగుతుంది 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 పొంగుతుంది.